봄 봄 봄 봄이 왔네요 우리가 처음 만났던 그때 향기 그대로 그때가 앉아 있었던 그 벤치 군항제 처음 왔는데 날씨도 너무 좋고 사람도 많고 먹을 것도 되게 많고요 봄 냄새도 좀 많이 나는 게 좋기도 하고 사랑하는 여자친구랑 와서 너무 좋네요 가족들하고 봄꽃 구경하러 나왔거든요 봄꽃이 너무 예쁘게 피어서 너무 예쁘고요 좋은 친구랑 예쁜데 같이 와서 좋고요 다음에 내년에도 또 왔으면 좋겠고 다시 봄 봄 봄 봄이 왔네요 그대 없었던 내 가슴 시렸던 겨울을 지나 또 벚꽃잎이 피어나듯이 다시 이 벤치에 앉아 추억을 그려보네요